সৌরভ, ও সৌরভ। ভাই। কলেজর টাইম অই যার রে বা ভাই রে বা ভাই রে, উঠে না রে ভাই। ও সৌরভ। ভাই। উঠো, কলেজর টাইম অই গেছে, আমি তো নাস্তা উস্তা রেডি করি লইছি। না ভাই, টাইম অইছে না। উঠো, সৌরভ। ভাই। সৌরভ। ভাই, আর কত কষ্ট করতে হবে? মোবাইলর টাইমটা দেখো, ইয়া, 9টা 10 অই গেছে। উঠো, উঠো, রেডি অই যাও। ভাই, আর কত কষ্ট করতা কইছেন আমার লাগি? কষ্ট তো আমি করতাম বন্ধু না রে, ঘরো তো কেউ নাই, আমার তো কষ্ট করাউ লাগবো না। বুঝছি ভাই, তারপর একটা ব্যবস্থা করতাম অইবো। আচ্ছা, রেডি যাও, রেডি যাও, রেডি, তারা রেডি, তার চিন্তা তারা তুমি কইরো না এখন। রেডি? আচ্ছা, আমি যাও, বসে আও, আর তো ইয়ার টেবুল আছে, নাস্তা খাইয়া তুমি রেডি হও তাড়াতাড়ি, বুঝছো নি? আচ্ছা। আর আমি যাইতাম আবার বারইয়া। ও ভাই! ভাই! ভাই, আজকে নুডলস একটু লবণ অই গেছে রে ভাই। ও সোনার ভাই, উড়াউড়ি করছি ভাই, লেট অই গেছে, বুঝছো নি? উঠা দেখি 8:30 অই গেছে, বুঝছো নি? ও তাড়াতাড়ি কইরা ভাই, আমি তোমার গামছা ধইয়া দিছি, প্যান্ট একটা ধইয়া দিছি, ভাই লুঙ্গি ধইছি, লুটুসও দিছি, দিয়া দেখি লবণ অই গেছে আস্তা, আস্তা। ভাই, কষ্ট মষ্ট কইরা খাইলাও, বুঝছো নি? বুঝছি ভাই, আর কত কষ্ট করতা কইরো ভাই, আমি ভাবি এখন দেখতাম ভাই, বুঝছো নি? তুমি না করতে পারতা না রে। অখন তুমি ভাবির টেনশন কইরো না, বুঝছো নি? তোমার কলেজর টাইম অই গেছে, তুমি কলেজো যাও আগে। কইলাম রে বাবা, ই লবণ পড়ি গেছে, খেয়াল করছি না আমি। ও চা খাইলাম। আচ্ছা, চা খাইলিছো নি? টাইম অই যার কলেজর ভাই দি। ভাই, তোমারে আর কিলা কইতাম কও চাইন? তোমারে কতদিন কইলাম বুলে, কতবার কইলাম যে যখন বিয়া করো, যদি বিয়া করতে তো তুই নুডলসর মাঝে লবণ নাই, চালনর মাঝে মরিচ বেশি, তো তুই ইতা খাওয়া লাগলো না। হুন রে ভাই, বিয়া দেনে করতাম, বুঝছস নি? বিয়া করলেও সমস্যা। অঙ্কুর যে পরিবেশ, ইতা পরিবেশ ভালা না। যে ডিমান্ড ফুরিন্তর অখন, বুঝছস নি? ইতা তো ভালা লাগে না আমার। কলেজর টাইম অই গেছে, তাড়াতাড়ি রেডি অইতাও তুমি। রেডি তো আর অইরাম, কলেজো তো যাইমু। কোন সময় যাইতা? 9:30 অই গেছে। অনকে আমি তা বুঝি না, আমি ভাবি এখন আনাও লাগবো। ই তোমার কষ্ট দেখি আর আমার সহ্য অর না, বুঝছো নি? আচ্ছা, আপাতত কলেজো যাও, বাদে সিদ্ধান্ত যেটা করো, একটা করবায় নে। সিদ্ধান্ত আর নাই, আমার চূড়ান্ত সিদ্ধান্ত, আমি যেখান লইছি ওখান। আর বুঝানি যাইতো না। আমি আর বুঝি না, আমি ভাবি একজন চাই, তোমার কষ্ট রেডি হও, রেডি হও, রেডি হও, তাড়াতাড়ি রেডি হও। আর রাস্তা উস্তা দেখে কে যাইও, বুঝছো নি? আচ্ছা, বুঝছি, তোমারে কইলে তুমি তা মাথা নিতে নাই। আমি আর ব্যবস্থা করা লাগবো। আমি আজকে চাকতিটা লাঠি লিয়া বারাইতে অইবো। বারে দেখতে অইবো, গাঁওত কইন্যা আছে না নাই। আচ্ছা, দেখবে না রে বাবা, দেখবে না। অত অস্থির অইস না। টাইম অই যার কলেজর। যাই না। টেকা উকা আছে নি? টেকা নেও। আর খাইলে না তো, নাস্তা উস্তা তো করলাই না, 200 টেকা নেও, অইবো নি? অইবো, অইবো, আচ্ছা, যাইরাম কি? তে যাও ভাই। আজকে আমি চাকতিটা বারে দেখতাম অইবো। আচ্ছা, যাও, আর টেনশন করিও না, বড় বিপদো পড়ছে আমার ভাই গুতারে লইয়া রে বা। দেখমু আজকে গাঁওত আইত্যা কইন্যা কিলা মিলে না। দরকার লাগলে আমি নিজে ঘটক অইমু। ভাইরে বিয়া করানিউ লাগবো। ও বন্ধু। ও বন্ধু, আও। ও বাবু, দরকার আছে তোমার লগে। অত লেট কিতা? যাইও, অনো বইছে মাত। না বন্ধু, কিতা কইতাম কওছাইন? কিতা বে, তোর তো ই কদিন ধরি লগরো লেট অয়, কারণ কিতা? আর দিন দিন খালি আলাপ করস, বুঝি না রে বা। না রে বন্ধু, কিতা কইতাম তোমারে? লেট তো অয় প্রতিদিন, কিন্তু আইজ কয়েকদিন ধরি বেশি লেট অই যার। কারণ বুঝরায় তো, ঘরো কেউ নাই, খালি ভাই আর আমি। ভাইয়ে রান্ধইন, তে কুনুদিন দিলাইন লবণ বেশি, কুনুদিন দিলাইন মরিচ বেশি। অতা লইয়া ঘরো সমস্যা অর। বুঝছি রে বন্ধু, এর লাগি নি তোর লেট অয়। বন্ধু, অখন ভাইরে চাইছিলাম আগে বিয়া করাইতাম, সব সময় কই, কিন্তু তাইন রাজি অইন না। অখন বর্তমান পরিস্থিতি, বর্তমান পরিস্থিতি কিতা করতাম বন্ধু, কওছাইন? যদি ভাই আর আমি ঠিক থাকি যাই, তো বর্তমান পরিস্থিতি কিতা অয়? অনকে আমি ভাইরে যেলা পারো মানে বিয়া করাইমু, তানরে অনেক কিছু কইছি, তাইন রাজি অইন না। অনকে বন্ধু, তোমার কাছে বালা কইন্যা উইন্যা আছে নি? কইন্যা? কইন্যা কইলে নি তুই? ইয়াল্লা রে বন্ধু, এগু কইন্যা আমার গেছে আছে, যে সুন্দর, টুমকি মারার আগে রক্ত বার অইবো, বুঝছস নি? আমার আতর আলী চাচার ফুড়ি। অন তুই যদি কস বন্ধু, তাই মাইতা দেখতাম, বুঝছস নি? তবে বুঝরাম না দিব করি, তোর ভাই যে বুড়া অইছে, বয়স তো বার অই গেছে। দেখতাম নি মাইতা? মাইতা দেখিলা বন্ধু। আচ্ছা, তে দেখমু নে রে বা, নাই। চাচারে বুঝাইতে অইবো যেলা পারি, আতর আলী চাচারে বুঝাইতে। কইন্যা বুঝছস নি? ই দুই তিন গ্রাম বাইছে, ইলে কইন্যা মিলাই দিত না। কত ফাইনতে খারাস খাইয়া বেড়াসতি, দাঁত ঘষাইরা। অখন হুন, কিতা করতে, আয় দেখি চাচার লগে মাতিয়া। আচ্ছা বন্ধু, আও দেখি তো। যদি দিলাইন তো ভালা অইলো। বুঝছো না, আমরা সংসার করলাম, আমরা না, আজকে কলেজো না, কলেজো না। ওবা দেখি আয়, আয়, মিলাই দিত। মন বাগানে ফুল ফুইটাছে, বন্ধুরে তুই জানলি না, কোন মানুষের হইলি আপন, আমার আপন মানলি না। মন বাগানে ফুইটাছে ফুল, বাগানে ফুইটাছে ফুল, বন্ধুরে তুই জানলি না। আরে! ইয়া, বন্ধু, তুমি কই গেলা গি আমারে থইয়া? বন্ধু, আমি তখন সিঙ্গাপুর আছলাম মনে হয় না কিতা, এক দ্বন্দ্ব করছি রে বন্ধু। কার ধন লইয়া গেছলাম গিয়া, আমি তো সিঙ্গাপুর শুটিং করলাম, বিমান থাকি বাদে লামছি, কে জারা মাইরা আমারে তুলিছে। কি? ইনো সিঙ্গাপুর আইলো কই থাকি? এরে, তুমরা দুইজন কে? ইলা আমার পথ কেনে আটকাইছো? ছাড়ো না আমার পথ। আপনার পথ আমি আটকাইছি না, আপনে তো আমরার জিন্দেগি আটকাইলিছইন, আমারে জাম মারছইন। ও, ও হুনো, পথ ছাড়বায় নি না কিতা, আমরা ঠেলা মারি যাইতাম গি? না, ঠেলা মারা লাগতো না, যাইতো কি, আপনে ঠেলা মারা লাগতো কি? পরে দিমু শ্যামলি বাসর লাগান, দি ঠেলা মারা কি? বন্ধু হুন, কইছলাম যেন তোরে, তোর ভাইর লাগি। ও বন্ধু। ইয়া বন্ধু, ও নি? ও, বন্ধু, আর কিচ্ছু করার, তাড়াতাড়ি আও। তাড়াতাড়ি এই মুহূর্তে যাই, মাতিলে, মুইতা কিতা তাড়াতাড়ি যাও, আল্লাহ পাগলে কত সুন্দর কইন্যা, ইয়া মাবুদ, আমি তো দেখিয়া পুরা পাগল অই গেছি। তো তুমি পাগল অইলে অইতো না, তোমার তুমি যাইতা কই সিঙ্গাপুর, যাইতা, পাঠাইতা আমার ভাইরে, তুমি গেলা গি সিঙ্গাপুর। ও তাড়াতাড়ি আও। ডায়লগ কমাইয়া মারো, আমার কথা বুঝছো আমি কিতা কই? যে তোমারে যে আমি যেখান কইছি, আমার কথা কামে মিলছে নি? মিলছে তো। দেখছো নি, আমি জাম মাইরা প্রায় আধা ঘন্টা অজ্ঞান আছি। আমি তো নিজেও অবাক অই গেছি। তেলা বুঝো, অখন তুমি মনে করিলা ওই জীবন। আচ্ছা বন্ধু, আও তাড়াতাড়ি চলো, তাড়াতাড়ি চলো, আর দেরি নাই। আচ্ছা দেখো চাইন, অত সময় মানে দেরি করিয়া ফালার যে আর নি, লেচু গাছো ফুল আইয়া হারছে, কিন্তু লেচু আর না খাইয়া যদি আইজকে পানি দিত মা যত গাছর জরতে তো না লেচু বেচু আইলো নে খাইলাম নে। মাস ফুরবার আগে বেতন ওলাই পাগল অই যায়। আল্লাহর আল্লাহ, আইজকে আও, আল্লাহর আল্লাহ, ওই দেখো, ফালাই লেখান। হায় হায় রে, গাছর জরো মাটি দিছে না, আল্লাহ তো লেচু আইছে না আমার। আর নায় তো লেচু আইলো নে, আই যাউক, হালার হালা, আই যাউক। কত সুন্দর ফুল আইছে। আতর আলী চাচা, অনো নি বা? কে বা তুমরা? মাই, মাই, ই কিতা বেটা, তুই মাথা হয় দুমা দি সাইলেন্সার গরম অইয়া ছুটছে, কিতা অইছে? ফুয়াইন্তর মাত। কিতার লাগি রে বাবা আইছো? কুনু দরকার নি রে বাবা? ইয়া আল্লাহ রে বাবা, আইছলাম তুমারে এখান কথা কইতাম। তুমার মাথা মুখে আছে, ইয়া সাইলেন্সার যে গরম, দুমা, কালা দুমা দি বারর বেটা, চিল্লা চিল্লি হুন্ডা মনো দূর থাকি। তুমার লগে এক দরকারে আইছলাম, আর কইতাম কিলা জানে না কাফের। কিতা কস রে বাবা, সাইলেন্সার গরম। চিল্লাইতাম না যে মাগনা গরম চিল্লাইতাম নি। ওই দেখ, গাছো পানি দিছে তো, মাটি দিছে না, ফুল আইয়া বুয়াত। মাটি দিলে ইলে তো মনে করিলাও, ও লেচু আইলো নে খাইলাম নে আমরা কইলাম। আমার কিতার লাগি আইছো রে পুত কইলাও চাই। আমি ঠান্ডা মাথায় হুনমু নে। কইলাও। চাচা রে বা, অখন কইতাম আইছলাম যে আমার ও যে বন্ধু, তার ভাইর লাগি এক বিয়ার মাত, সুরত আলী ভাই, বুঝছো নি? মানুষ তো আর মনে করিলাও ইতা অমায়িক মানুষ। অখন তুমার ঘরর ফুরিও গু যে দেখছে, আইজ আমরা দেখা অইছে, নায় নি বন্ধু? অয় বন্ধু। আর বন্ধুর চাইতে অই গেছে। আর বন্ধুর যেন চাইতে গেছে, ইটা আর আটকিত না। অখন তুমি যদি দেও, তে আমরা মাত কথা মাততাম। চিনছো নি সুরত আলী চাচারে? বিরাট বড় লোক। আচ্ছা বেটা, সুরত আলী যে কইছো, তারে তো আমি চিনি, ভাতিজা বালা আছে, কিন্তু কিপটার জম। আর তুমি তো অইলা বড় লোক, কের বড় লোক? ঘর এখান ভাঙ্গা ডিঙ্গা, বুঝছো নি? কুত্তা হবায় আমায় হবায় এবার, এটা বড় লোক নি? হুনো রে বা চাচা আতর আলী, তুমি বুঝরায় না, বুঝছো নি? সুরত আলী ভাই সম্বন্ধে আমি জানি। বেটার তো জাগা জমিন চাইরোমুখা আছে, বুঝছো নি? বেটা কিপটা মেজে কইছে কুত্তা হবায় আমায় হবায় বারো, ইটা তো বেটার দোষ। টেকা তো মাটির তলে খায় উঠলে, একবার বার করছে টেকা মনে কয় 2 লাখ, বুঝছো নি? ইটা জানো না, বেটার একটু গৌ দোষ, আর না মানুষ হিসাবে বালা। অখন তুমি যেবলা জানাইবায় কইছো, তে জানাইও। আর ওই আমার বন্ধুর মুখে চাইয়া বুঝো না নি যে গরিব নি ইতা। হকল টেকা তো আমার বন্ধুয়ে খরচ করে, আর এ বেটা তো মনে করিলে গরিবি অবস্থায় থাকে। তে আচ্ছা, জানাইও তুমি। আচ্ছা, ভাতিজা যাও অখন, তুমারে আমি জানাইমু নে। আমার একটু বুঝাপড়া করিলাই। চাচাজি বুঝছো নি, সুখর কুনু শেষ অইতো না, চিন্তা করো না, আমি তো আছি। ওই আমার আচ্ছা, বন্ধু ঠিক আছে, আমি দেখি, চিন্তাধারা করি। ওই। জি, আচ্ছা। ঠিক আছে, আচ্ছা, আসসালামু আলাইকুম। ওই গেলে লেচু উচু খাইলুম নে, খাইবা না, খাইবা না। আচ্ছা, খাইবা না তোমরা, খাইবা না। তুমরা কই গেছলায় বা? না বা, আমার ভাইর লাগি কইন্যা দেখাত আইছলাম, আমার বন্ধু লইয়া আইছইন। ও বুড়া বেটার লাগি কইন্যা দেখাত আইছো নি, আমার চাচার ঘরো কইন্যা তাই কি? হুনো বে, তেলিসা মাতর মাতে যে জারাই জারাইয়া মাতে। বুড়া বেটা তোর চকুত কিতা? জোয়ান ধাক্কা মারা বেটা, খালি দাড়ি চাইর গেছে রাখিছে লাই বুড়া অই গেছে নি, বেটা তো জোয়ান। তুমি তো কইরায় রে বা ভাই জোয়ান, আর দেখতে তো তাইনটা লাগে বুড়া। কিতা কও রে ভাইয়াইন রে, আমার ভাই বুড়া নায় রে। আমার ভাই পরিশ্রম করতে করতে তো শরীলে ধরিলিছে। আমারে মানুষ করতে গিয়া আমার ভাই কত কষ্ট করছইন, বুঝছো নি? আমার ভাই বুড়া নায় রে, আমার ভাই অনেক বালা মানুষ। ও বুড়া বেটার টানে আমার চাচার ঘরো বিয়া দিতাম, নেই নি? ইতা বাড়িঘর আছে নি বে? ইতা বাড়িঘর তো দেখলাম ভাঙ্গা ডিঙ্গা, টেকা পয়সার নাই কিবা। আর আমার চাচার অত সুন্দর চাচার ঘরো টুঙ্কি মারলে রক্ত আয় রে ভাই। এ, হুনো চিকন আলীর মাত। তুই কিতা বুঝস? বেটার সম্বন্ধে কিতা জানস? আমি জানি। বেটার বুঝছস নি, মনে করলে টিনর হাঁস মুরগি, সোনার লাঙ্গল যার দুধর ফুসকুন্দি, ইরকম বউত জাতর মনে করলে অমূল্য রতন বেটার গেছে আছে। তুই বেটারে গরিব মনে করস? এ, হুনো সেমটা বেটাইন, তুমরা কিতা? তুমরা রাজি থাকলে থাকো, না থাকলে নাই। আতর আলীর ফাত্তর মন গলাইয়া আইছি, বুঝছস নি? অখন তুমরা পারলে আটকাইলিও। আমার মাতউ অলা। এ বন্ধু, ইতা তারার তো মাত-টাত বুঝি না, ইতা কুন ধরনর মাত? আমার বাপর বংশে আমি একদিন হুনছি না। এ, না, আরো তার কিন্তা মাতে কিতা? এ, তুই কিতা বুঝস? তোর বয়স কম, তিতনা বেটা, ইতার লগে মাতিয়া কিতা রে বন্ধু? তুই কিতা কর? যাইতে কি নাই গো? আচ্ছা বন্ধু, আমি অখন তো টেনশন কররাম। ইটা চাচায় এখান মাতলা, ইতা আর এখান মাতে। আমার ভাই বিয়া অইবো নি বন্ধু? ও বন্ধু, তুই আমার উপরে বিশ্বাস না, চিকন আলীয়ে তার কিন্তা তোর ভাইর বিয়া আটকাইলিবো নি? আয়, বিয়া তো আমরা দিন আচ্ছা বন্ধু। আয়। দেখরায় নি বে, দেখরায় নি, আমার চাচার ঘরো অইন্যে বিয়া করাত আইছে, আবার আমারে আঙ্গুল দি দেখাইয়া যায়, কুচা মারিয়া। দেখো আর বন্ধু, আমার চাচার ঘরো অইন্যে করাত আইছে, আবার আমার উপরে আঙ্গুল দেয়, আমারে আমি বুলে আটকাইতে পারবো। টেরও দে বন্ধু। টেরের দিলাইছে, আজকে আমি বিয়া ভাঙমু। চলো বন্ধু, চলো। অইতো না, আমি কইয়া আইছি চাচারে, অইতো না। দেখো চাইন বা বন্ধু, যার লাগি যত, তারে পাইলাম আমার ফটো। কিতা কইলায়? কার লাগি রত তুমি, হে? তুমরা যে আমার খরই আইবায় যে আইছো, যদি আমার আব্বায় হুনইন, ও, তুমরা তো আবার আমারে চিনো না, আমার আব্বা কে? আমার আব্বা অইলো আতর আলী, আমি আতর আলীর ফুরি। যদি আমার আব্বায় হুনইন তুমরা দুইজন আমার খর লাগছো, তুমার টেং টুং ভাঙ্গিয়া গুড়াত লটকাইয়া দিবা, বুঝছো? হুনো চাইন বন্ধু কিতা কইন? ডরাই গেছি বন্ধু, বহুত ডর লাগি গেছে। আমার তো ডর করে। তখন হুনো, তুমি তুমার আব্বারে যে খালি আব্বা আব্বা জবরায়, তুমার আব্বা যে আতর আলী না ফাতর আলী আমরা চিনি। তুমার আব্বার ফাত্তর মনটা আমরা অখন গলাইয়া আইছি, বুঝছো? আল্লাহ, আরে রাইলো লাভ ফাত্তর মন গলাইয়া আইছে। গলাইয়া আইবো, হ্যাঁ? যাও বাড়িত যাও, গিয়া হুনবায় নে। হুনবায় নে, যাও বাড়িত। যাও, যাও। রেডি দেখিও। এই ফুয়া, বা আছে? কিতা আছে? আমার ফুরি দেখছত নি? না, দেখছি না, গিয়া দেখি। না, তুই দেখবে পরে, আগে ও আমার লেচু গাছো যে পানি দিলে না, লেচু উচু ধরের না, লেচু গাছো পানি দিছ, আর আমি আমার ফুরিরে তুকাইরাম, যা। যা, যা, দেখরাম, যাইরাম, যাইরাম। তুই যা, কর। আল্লাহর হালাইন একটা মানুষর কাম কর। তা কইতাম রে, ফাঞ্চ। উঠি গেল কই? কিতা গো মাই, তুমি লুকালুকি করো কেনে? আব্বা। এ, কিতা অইছে? কিতা অইছে? কিচ্ছু অইছে না, আব্বা। তুই লুকাইয়া তো আমার আগেদি যাইতা, কত সুন্দর যাইতা তুমি। ও বেটি, কই গেছলায় রে ফুত? তুমারে তো আস্তা দিন ধরি আব্বায় তুকাইয়া পাইরাম না। তুমারে না দেখলে বুঝো না নি, আমার ঘর দুয়ার হকলতা আন্ধার অই যায়। তুমি কই গেছলায় গো মাই? আমারে তো কইয়া যাইতায় অন্তত। তুমি যে গেলায়। ইস, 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 ইস। ও আব্বা, ও তো আব্বা গেছলাম গাঙ্গর ফাড়েদি। ও যেনে কিতার বা হামুক থাকে না নি, ঝিনুক যে কইন, অতা তুকানিত গেছলাম। একটাও পাইছি না। ও এর লাগি আইছি। আচ্ছা গো মাই, হুনো, আর খাফনা টাফনা তুকানির দরকার নাই। বাড়িত যাও, আমার সিগারেটর প্যাকেট আর জল লইয়াও, ও গুয়ার পান টান খান লইয়াও, তুমার বিয়ার একটা প্রস্তাব আইছে গো মাই। প্রস্তাব? আমি মনে মনে একবারে পুরা ক্লিয়ার মত দিলাইছি। যেতা বরাত আল্লায় যেখান তনে যেতা করইন, কুনতা বেশিও নায়, তুমার দেখমু আমি বালা জাগা খানো বিয়া দিতাম, বেটার টেকা পয়সা আছে। বাড়িঘর একটু বাকি নরমাল, কিন্তু টেকা পয়সা গো মাই অভাব নাই। সুখে থাকবায়, শান্তি থাকবায়, বাপরে সাতাইতায় নায়, ভাইরে সাতাইতায় নায়, বুঝছো নি? তুমারে আমি অনো দিলাইমু গো মাই বিয়া। আমি মত দিলাইছি মনে মনে, বল তুমি বাদ বাকি আমারে 5 মিনিটর ভিতর সিদ্ধান্ত জানাও। সুজা কথা বল, যাও ঘরো। আমি কিতা সিদ্ধান্ত জানাইতাম আব্বা? আপনে যখন কথা কইয়াই লিছইন, তাইলে আর আমি নর সিদ্ধান্ত কিতা হ্যাঁ, যাও, ঘরো যাও। আপনার মনে যেখান চায়, আপনে অখানউ করউক্কা। আচ্ছা। আপনার যেখান ভালা লাগে, অখানউ করউক্কা। আচ্ছা, যাও, ঘরো যাও, যাও ঘরো। আর পাকানি টাকানি না, বন্ধ। ফুরিগুতার বিয়াও ঠিক করিলাম, টেকা পয়সারও দরকার। আচ্ছা, আল্লাহ এক বেটা তো আছইন দিবা নে। কত বড় সাহস, এ আমার চাচার ঘরো বিয়া করতা আমার চাচা, কিতা করো? না বেটা, কিতা অইছে? চাচা, ও দেন কিতা ফুয়া কগ্গু আইছিল। ফুয়াইন্তে এমন আলত লাগাইছে, এখন আমার চাচার ঘরো বইন নায় নি। সবটা এসে আমার তো চাচার ঘরো বইন। কিতা চাচার ঘরো বইন, কিতা? ক জুরে নিবো গি বুলে ফুরি তুললা। কিতা জুরে নিতো আমার বইনরে বুলে জুরে নিবো নি, বিয়া দিলে আইবো। বিয়া জুরে নিতো নায়, বিয়ার প্রস্তাব লইয়া আইছে তারা। আমারে তো, আমারে টেরের দিলাইছে চাচা, ও আমার বন্ধুরে জিকাইলা, ও আমার বন্ধুরে জিকাও, টেরের দিলাইছে আমারে। আমরারে টেরের দিয়া তারা যায়। আচ্ছা, ইটা আমি তারার লগে বুঝমু নে, তারা ই কত বড় সাহস করছে। আর তুমরা টেরের দিছে? ও টেরের দিলাইছে, ইনো আচ্ছা। আমারে আঙ্গুল দেখাইছে, কয় আমি পারলে আটকাইলতাম। অইছে বেটা, তুই দেখাইলে যে জুরাজুরি আমার লগে, তারার লগে কিবা আরো বেশি দেখাইছ। এর লাগি তারা হয়তো রাগে কইছে যে তুমরা ও মেলা না হমেলা। আর তুইও যে টের দিলে, তোরে কিতা টের দিছে তারা? ই আমারে আঙ্গুল দেখায় কয়, পারলে আমার বইনরে তুলিয়া লইয়া আইবো। আচ্ছা, গেলে বুঝমু নে। আচ্ছা, আচ্ছা, তোমার একটা মনে কয়। আর তুমরা ইনো মাইতা বেজাল জাল বাড়াইও না রে বাবা, অকল যাও। আচ্ছা, আচ্ছা, তুমার যেটা ভালা মনে করো, ওটাউ ভালা। যাও রে বাবা, যাও, যাও, যাও রে বাবা, আঙ্গুল দিও না। আমার ভাই গুতা গেলে কলেজো, এখনো ধরি আর না, ঘড়ি গেল 3:30টা। কই গেল এখনো তারে তুকাইয়াও পাইরাম না। আমি যাইতাম, এই যে বন্ধু যাইতাম কামো, ভাই গুতা এখনো আইলো না। আচ্ছা, আমি যাই বন্ধু। বন্ধু, বিয়া তো ইনশাআল্লাহ অইবো। কিতা কও? আমি তো না আই গেছি না, বিয়া অইবো না নি, আটকিবো নি। অখন কিতা যাই কি বন্ধু, তুমার তো বাড়ি কান্দাত তুমি আইছো। না বন্ধু, আইও না, বাড়ি কান্দাত যখন আইছো, আইও। বাইরে তো বুঝাইতাম অইবো, বাইরে তো বুঝাই না, বুঝো না নি। যাও লাগবো। ও, আইও বন্ধু, আইও। চাটো। ভাই, দেখি আইছো। ও ভাই, আইছি। ও ভাই, অত লেট অইলো কেনে আজকে? না ভাই, আজকে একটু সমস্যাত পড়ি গেছলাম। সমস্যা? কিতার ভাই সমস্যা? কুনু ক্ষতি উতি অইছে নি? না বা ভাই, ক্ষতি না বা, বরঞ্চ আমরার উপকার অইছে। বন্ধু, তুমি কও একটু ভাইরে বুঝাইয়া। উপকারী কিতা বুঝছো নি? মনে করিল, আমি সকালে তার লগে দেখা অইছে খুব সকাল, তে আইজকে তো তার লেট অইছে কলেজো যাওয়ার। তে খবর আল্লাহ আল্লাহ বিস্তারিত যে তুমি রানতে বাড়তে একটু বেশে পর, মাথার খাইতে আরো অসুবিধা অর। তে অখন আমরা কইন্যা অখন দেখিলিছি আইছি তুমার লাগি। দেখিয়া অলরেডি ও আতর আলী চাচার ফুরি, বুঝছো নি? অখন মাত কথা মাতি একদম আটাইলিছি। অখন আমরা হে তার চাইতে অই গেছে। তুমার উপরে ভরসা কইরু আমরা কইছি, অখন বিয়া আমরা আগামী শুক্রবারে ফালাইতাম। কিতা কইলে? আমারে না দেখে তুমরা বিয়া ঠিক করিলিছো দুইওটার মতামতে, আমি বিয়াত মতত নাই রে বা, আমি তাত নাই। খালি জারি জুরি মারো, তুমার বয়স কম অইছে নি? যার বিয়া তার খবর নাই, পাড়া পড়শির ঘুম নাই। এ যে সময় আমারে সকালে না বন্ধু ঢুকাই গেছে, আনা খাইয়া খাইয়া। তুমি নুন দিলাও বেশি, হুন রে বা ভাই, হুন রে বা ভাই, বিয়া শাদি তো আমার ভালা জানি, তো আমার আঙ্গে যায় না। আরে ওরে না কেনে আমি খাবাইতাম, আমি তো আমার মতত নাই। আঙ্গে যাইবো নে, যাও, যাও, কোন কই যাইতে যাও। কেবল বাত আছে রে ভাই, গিয়া খাই। যাও, আঙ্গে যাইবো নে। এ বন্ধু, তুই চিন্তা করিস না, বিয়া ঠিকই নয়, এটা ম্যানেজ হতে ঠিক। ওই যা, তাহলে আমি যাই কি? ফাটাইলা গো, সব মাথা করেন না, কাম বাইর বিয়া লাগিয়েছে। হ্যালো, আসসালামু আলাইকুম আব্বা। আব্বা, কিতা কররায় তুমি? ওই আব্বা, ভালা আছি। কুনানো বিয়া দিছো আব্বা? না আব্বা, তেমন কিচ্ছু নাই, এমনে আলহামদুলিল্লাহ সুখেও আছি। অইলে আব্বা, ইনো তো বেড়ারে দুইটা, ই যে ঘর দুয়ার, আমি একবারও ই ঘর দুয়ারে আব্বা সুখী নাই। আর আরকজন অইলো গিয়া দেওর। আব্বা, আমারে তুমি কেনে ইনো বিয়া দিলায়? ছোট ফ্যামিলি তো দেওর একটার মাঝে আইয়া জ্বালায়, অখান নাই, অখান নাই, অখান অই যায় গিয়া, অখান করিলাই হয়, অখান দিলা, অখান খাইলাম। বেশি জ্বালায় বাবা, ভালা লাগে না। ওই, আল্লায় তো সুখ দিতা দিবাও, কিন্তু আচ্ছা আব্বা। হ্যালো? আচ্ছা আব্বা। হ্যালো? রাখলাম। ইয়া, আমি গরু তুকাই দিলাম, তুমারে তুকাই আমি পাইরাম না, ইনো কিতা করো বইয়া? না, কিচ্ছু নাই, ও তো বইতাছি আর কি। ইস, আজকে যে সুন্দর লাগে তুমারে, আজকে পরীর মতন লাগে তুমারে। ওই, আমার গেছে বউ তো সব সময় পরীর মতো থাকে। ইস। একটা কথা কইতাম আসলে তোমারে। কও চাইন, তুমি এখান না, 10 খান কও তুমি। এখান কেনে কইতে, 10 খান কও। কইতাম আসলাম, আও না নে, তুমি আর আমি, আমরা বাড়ি থাকি গিয়া আই। পাখানি। পাখানি। ও, যাইমু নে সময়, কোন দিন দিতে, সমস্যা নাই, যাইমু নে পাখানিত। গেলে তুমি যে সময় কইবা, ওই সময় যাইমু। অখন যাইতাম তো একটা কারণ আছে আমার। ওই যে ছোট দিনে মুরুগ একটা দেখতে আইছলাম, ইগু বড় বড় অইছে নি? ওই, ওই, আমার আব্বাই যে মজা করে তরকারি রান্ধইন, ইগু যদি বড় অই যায়, তে তো আরো আমরা আমি দেখাই আইমু। হৌর আমার অইলা মাটির মানুষ, আর তুমি অইলা আমার মনর মাঝে, বুঝছো নি? এক সাইডর মাঝে তুমি আছো, সারা কলিজার ভিতরে অইলাই তুমি। ওই যে আমি তো দেশি মুরুগ না ছাড়া তো, তে পোল্ট্রি বাল্টি, ইতা তো আমি খাইতামও পারি না। তুমি তো ইখান জানো, পোল্ট্রি খাইলে বা বমি আইও। ও, বুঝছি। আচ্ছা, সমস্যা নাই, আব্বায়ও মুরুগও তোমারে জবো করি খাওয়াইবা নে। ও জান পাখি, যে সুন্দর লাগের তোমারে। আর ওই দিনে আমার ভাই কোথায় আইছে, অইছে নি গো? ভাই? না, হে তো আইলো না এখনো। আচ্ছা, তুমি আমরা দুইজনর মাঝখানো, তুমি ই ভাই হারাইলা কেনে না? ইস, ভাইর কথা কইছি তো কুনু অপরাধ অইছে নি? শুনো, তোমারে আজকে একটা কথা কইয়া দেই, তোমার আর আমার মাঝখানো কুনু ভাই হারাইবায় না। এখন তুমি আর আমি একটা মজার মাত মাতরাম, এখন যাওয়ার উদ্দেশ্যে ইয়ে অইলাম, তুমি ওই সময় ভাইরে আইনা হারাই দাও, ইটাই তো আর ভালা লাগে না। সব তো খালি ভাই, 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 সব তো যদি ভাই থাকে, তাইলে তুমি আর আমি কই? আচ্ছা জান, রাগ কইরো না, তুমি অস্থির অইও না, অস্থির অইলে কুনু সমস্যা নাই। এ রাগ কইরো না, আমার মুখে চাওতে হালকা। আচ্ছা তো কিতা শাড়ি উড়ি কতখান দিম নে? আছে উচিনি না লইতে কতখান? জি না, আমার আব্বা যেটা দিছইন, আলহামদুলিল্লাহ, আমার সারা জীবন যাইব গিয়া। খাইলো বাপর গুণ গাও, একজরা আমার একজরা গুণ গাও না কেনে, একজরা দয়া করি কও চাইন। জান পাখি, এরে চাওতে একজরা। ও, নাইস। এক কাম করো, আর ওখানে দিন নি। ভাবি, নাইস। ভাত খাইতাম আছলাম। ভাই, আইছইন নি? ও ভাই। আচ্ছা, তে তারে ভাত লইয়া দিবায় নি? পেটো ভুক লাগছে ভাবি, আও না নে। এরে, টেবিলো ভাত রাখা আছে, অগু তুমি গিয়া লইয়া খাইলাও। হকলতা তো রেডি করা, ইনো আমারে কওয়ার দরকারটা কিতা? টেবিলো ভাত আছে, যাও লইয়া খাওগি যাও। যাও গো ভাই, যাও গো, যাও। আচ্ছা ভাই, যাও, যাও। আছে, যাও, যাও, যাও। সবর মাঝে আইয়া, বড্ড জাগায় না। আমি তো তোমার লই আমরা বাড়ি। এইটা কি নি? ও, এক কাম করো, উঠান টুঠান উঠাই হইবা না নি? এটা তো আটাই তো হইবা না নি? ইয়া, ভাই, বে কি জাত আচরণ করে আমার লগে? আমি তো বুঝলাম না। খাম, খাম, খাম। খাম লইয়া তো আমার কপাল শেষ, কাম করতে করতে। ওই সাচ্ছি নি আমি, ওই কাম করবার লাগি। ও জান পাখি, তোমারে দেখা বাদে দুই দিন নেই আমরা তো পারে তো হালকা উঠতেই পারে না, মাইনষে তো মন্দ কইবো না, এটা না হইলে। জি, আচ্ছা। যাও গা, যাও গা। আমি গিয়া রেডি হইছি। জি, আচ্ছা, আপনি ওকে, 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 জান পাখি। আমি বুঝো না, উঠান কে উঠতাম। খাইয়ে তো খাম নাই। উঠান উঠতাম। ইয়া, ইতা কিতা দেখি? ভাবিরে কত শখ করি আনছিলাম, কত আদর যত্ন, মায়া মহব্বত পাইমু। আর ওকে দেখি পুরাটাই চেঞ্জ। ই কিতা দেখি, আমার তো মাথায় কাম করে না। ইরে বাবা রে, আমার সোনার সংসারটা ভাইয়ের তো লগে লগে চেঞ্জ অই গেলা। চিন্তা করি পাইরাম না, হায় রে, অত মায়া করি ভাবিরে আনলাম, আর ও ভাবি আজকে আমার লগে ই ধরনর আচরণ করো। কারে কইতাম এই দুঃখ গেছে ইতা। কওয়ারও মানুষ নাই, আর হুনারও মানুষ নাই। আচ্ছা, দেখি পরিস্থিতি কিতা অয়। আল্লাহর আওলা, সামনে আগুয়াই। দেখি কিতা অয়, ভালা তো অইতে পারে। কলেজ থাকি আইছলাম, শার্টটা রইছে, শার্টটা ধুই আইতে অইবো। ভাবিরে নিয়া দেখি দিয়া কিতা করো। ও ভাবি, আমার শার্টটা দিও তো, নাও। এই রুবা, তোমার শার্ট আমি কেনে ধুইতাম? আমার দেখতে চাকরানি মনে অয় নি? সারা দিন এই হেই ক্যাটকেটি ক্যাটকেটি করতে করতে অনয়া বইছি। এখন যদি আমারে ই শার্টগু ছাড়ি দেওয়া অয়, তাইলে আমি কিতা করমু? আমি অটাউ করমু। তোমার শার্ট তুমি ধইবায়। দেখতে তো মাশাআল্লাহ পুরা জলচন্দ্র একটা মানুষ। তে শার্ট কেনে ধইতে পারতা না, নিজের শার্ট আমি কেনে ধইতাম? আমি চাকরানি নি? আমি কেউর কাপড় ধইতে পারতাম না। যাও, এক কথা কইয়া দিলাম। কাল কাইট্টা কুমির আনলাম না। সবের যন্ত্রণা। কিতা কও? গুসারানি উঠে। কোন সময়, কোন সময় কইলাম, রেডি অইয়া উঠে। অত সময় তার মানে বয়া। হ্যালো। আচ্ছা, তে বাথরুম আছলাম। ওয়াশরুমও তুমি বুঝো না নি, খালি তুমি অস্থির অই যাও কিতা লাগি কও চাই। তুমি কুনুখান যাইতে অইলে খালি তোমার হউ। আল্লাহ মাবুদ, আচ্ছা, রাগ করো। এই, এই, এই। বিদায়, বিদায়। কিতা বে, ই মরা মেইলর লাখান তুই বইতে আছত, কিতা অইছে, ক? না, আসলে বন্ধু, কিতা কইতাম তোমারে, বড় কষ্ট লাগের, বুঝছো নি? অত শখ করি বন্ধু, ভাবি আনলাম, আর ভাবি আনার পরে যে এরকম দুর্গতি আমার অইবো, আমি ভাবছিলাম না বন্ধু। কিতা দুর্গতি কইতে নানি? কিতা দুর্গতি বন্ধু, মানুষর জীবনত তো কিছু দুঃখ কষ্ট থাকে, কিন্তু অতিরিক্ত কষ্ট অইলে যেন মাইনা নেওয়া যায় না, কও চাইন। কিন্তু আমার ভাবি বেশি আমারে কষ্ট দিরা, খাইতে জ্বালাইন, বইতে জ্বালাইন, বুঝছো নি? আমার ভাইও দেখি অনকে ভাবির লাখান পুরা ইয়ে অই গেছইন। আগে আমার ভাইয়ে ঘুম থাকি না উঠলে আমারে হাউকাইয়া চিল্লাইয়া আমারে ঘুম থাকি তুলতা, বুঝছো নি? অনকে তাইন আস্তা দিন ভাবির লগে আছইন। আমার কুনু খোঁজ নাই, আমি খাইলাম নি না কিতা করলাম। ওই দেখো, ভাবিরে শার্টটা দিছলাম বন্ধু, কলেজ থাকি আইয়া শার্টটা দিছলাম ধইয়া দিতা, ইটা আমার রিলেশন আমার কইন আমি ধইয়া দিতাম। হুন, আমি তোরে অউ সময় কইলাম না, কিন্তু চিন্তা করিয়া দেখলাম তোর মন বেজার অইযিবো। কারণ তুই যে সময় দেখিয়াউ তোর ভাবিরে দেখিয়া তুই পাগল অইগেছলে, আমার গেছে লাগছেউ যে তোর ভাবির মিজাজটা একটু কড়া না। কিন্তু আমি বাদে চিন্তা করলাম, কিন্তু অখন তোরও চাহিদা অইগেছে, অখন মাতিও লিছি, অখন হুন ইতা স্বাভাবিক থাকিবো, হকলর ফ্যামিলিত স্বাভাবিক থাকবো। তুই তো কইলে অতিরিক্ত, অতিরিক্ত কিতা? ইটা কারণ কিতা মনে করলে, ইটা যদি কুনু সমস্যা অইয়া থাকে, তে দরকার অয় আমরা তালইর গেছে যাইমু নে, গিয়া বুঝিয়া কইমু নে। বেটায় তো বেটার ফুরিরে কইলে যে কুনুতা মানতে অইবো। ইয়া জান, বুঝছো নি? তোমার বাপর বাড়ি গেলে তো বুঝছো নি, আমার ইচ্ছা অয় না আর। কেনে? তোমার তো জান বুঝি, নইলে তোমার ভাই গিয়া সাফাই না হালকা। এলাই তো নিরিবিলি পরিবেশ নাই নি, এত সুন্দর লাগে কিতা কও, তুমি জান পাখি। আচ্ছা, তে এক কাম করো। কও চাই। তুমি নানি আমার লগে আমার বাপর বাড়ি আইও, আমরা দুইজন হনো থাকবো নে। আরে থাকবে নে। জাগা জমি তোমার কুন দাদায় দেখবো ইতা, ইতা নু ভাই এনু খাইলিবো। তো না খাইলে না, ইতা দেখি তুই তো। ইস, তুমি বুঝলা তো, কইলজা মাঝে তুমি আঘাত দিলাইলা আমার। জাগা জমি তোমার দেনে সোনা গয়না দেনে, ইতা কে দিবো তোমারে? না কুনু তোমার দাদায় এনে দিলাইবো, ইতা সোনা গয়না? না, না, তুমিও দিবায়। তোমার দাদায় কেনে দিতা? আটো, আস্তে। বিয়া করছো তুমি, তোমার দাদায় নায়। আটো। ইস, তুমি আমার জান গো সখী, তুমি আমার জান, তোমার লাগি সব আমি করতে আমি রাজি। রাস্তায় কেনে? মানষে হুনবো, মানষে আসবে, সুরত আলী যে রাস্তা মুখে আইটা যায়, তুরপান মানুষ, তুরপান অই যায়, মানুষ আউট, আউট, কাল্লি বাল্লি। তা বুঝো নি, কাল্লি বাল্লি বুঝো নি? তুমি মারো তোমার কাল্লি বাল্লি, আমি তাত নাই। না জান, তুমি রাগ করিলাও। তে আমি যাইমু কিলা আর তোমার বাপর বাড়ি? না, আইও। তুমি জানে লাগি, তুমি লেভেল মানুষ, তোমার বউ তো। বন্ধু বুঝছো নি? হুনতাম মানষে কইতো বড় ভাইর বউ মার সমান, বড় ভাই বাপর সমান। আমি তো আমার বড় ভাইরে বাপর লাখানও দেখছিলাম, আর আমার বড় ভাইর বউরে মার সমানও দেখছিলাম, বুঝছো নি? আমার মা থাকি কুনু কম দেখছিলাম না, কিন্তু তাইন তো আমারে ফুয়ার লাখান দেখলা না। আচ্ছা, হুন, বেদিশ অইস না, আগে তোরে কিতা কইছি বেটায়? কইছি যে বেটারে কইলে বেটায় বেটার ফুরিরে যেখান অখান মানবো। তে আমি দেখি বেটার লগে দেখা অইলে, বেটার লগে তো আমার দেখা অয়, তালইর লগে অইলে মাতমুনে, আর তুই অখন বাড়িত যা, আর কাম নাই ইতা রাগ গুছা করার, যেলা অয় এটা সমাধান করমুনে, যা। আচ্ছা বন্ধু। ছিলাম বড় শখ করি, কয় চাইরটা মাছ ফুরি দামানরে দিমুনে। ফুরি দামানরে দিবার। তালই সাব, একলা একলা কিতা মাতো? ওয়ালাইকুম সালাম। না বা, অউ যে কুড়াখান ছিলাম, কই দামান ফুরি তো সুখে আছইন, বাক্কা শান্তিতে হুনছি। অখন কয় চাইরটা মাছ দিলাম নে, অখন দেখা যায় মাছও অইছে। তোমার দামান ফুরি সুখে আছইন তো কইরা রে বাবা, তোমার ফুরি আছে সুখে, আর আমার বন্ধু মরের দুঃখে, অউ বেটায় ইয়া দুঃখ অইয়া গেছে, কিতা করের তোমার ফুরিয়ে? কিতা রে বাবা? সংসারর আল জাল, তার শার্টটা ধুইয়া দিছে না। ইন্না লিল্লাহি। এর বাদে আরো বউততায় কইছে, অখন অউ আমি মনে মনে কই তোমারে তুকাইরাম, তারে কইছি আমি তালইর লগে মাতমুনে। এ বেটা, তুই যে কস আমার ফুরি বালা না, আমার ফুরি বালা, আমি জন্ম দিছি নায়নি? আমার ফুরিরে হে গিয়া ডিস্টার্ব করে। অউ কয় কাপড় ধইয়া দেও, অউ কয় দেও কিতা ভাত লইয়া দেও। তে তাই বেটি জামাইর কাম করতো না, দেওরর কাম করতো? আচ্ছা, তারপরেও আমার ফুরিরে আমি বুঝাইয়া কইমুনে, ই মেলা ব্যবহার করতো না। তুমি রে বাবা কও যে তোমার ফুরি খালি বালা বালা, আমি তো একবার বাদ কইছি না। তোমার ফুরি গু যদি না, তারা দুই ভাই একবারে সিঙ্গেল ফ্যামিলি, অখন তার গেঞ্জিটা হে ধইতো নি? বিয়াও তো করাইলো শখ করিয়া, বা তার ফ্যামিলি চলের না, গতিকে অখন তার ঘরর কাম যদি হে করা লাগে, তে আর ই করা বিয়া করানি গুন্ড অইলো নি? শান্তির লাগিউ তো তার ভাইরে বিয়া করাইছিল। আর যদি তোমার ফুরি যদি তার ই কাম করে না, তে হে বারা মাইনষরে দি করাইতো নি? আচ্ছা বালা, তুমি যদি একটু বুঝাও, তে বালা, তুমি যাইও, আমিও যাইমুনে একবার, বুঝছো নি? আচ্ছা রে বাবা, যাও। আচ্ছা, যাইমুনে একবার গিয়া ফুরিরে বুঝাই আইমুনে, তুমিও লইলিও লগে। আচ্ছা, যাও, যাইমুনে, যাও। লাগুয়াই দিছিলাম, গরুটা তো দিছে না। যা, যা। এ আমার লগে রাগ দেখাইয়া করতো না বারা যায়, হ্যাঁ? আমার লগে রাগ দেখাইয়া বারা যায়। আজকে তাইন আউক্কা। হয় তাইন তাইনর ভাই লইয়া থাকবা, আর নাইলে আমারে লইয়া থাকবা। একটা ডিসিশন দেওয়াই লাগবো। কিতা অইলো, ক চাইন? তোর সমস্যাটা কিতা? কুনানো তোর সমস্যাটা ক? ই চিল্লাচিল্লি করে কিতা লাগি, ক চাইন? কিতা? আমি চিল্লাচিল্লি করাম নানি? তে কিতা? তোমারে কইয়া দিলাম, তুমি তোমার ভাই লইয়া থাকবায়, আর নাইলে আমারে কইরে? আমারে। আমারে কইরে নি? কারে কইরাম? ও। তোমারেই কইরাম। তোমার কান্দাত আইলে আমার হুশ বুদ্ধি ঠিক থাকে না। ঠিক থাকে না? না। মনে তো কর অনে। এরে, হুনো। কত অইলো একটা? আজকে ডিসিশন দুইটা। হয় তুমি তোমার ভাই লইয়া থাকবায়, আর নাইলে আমারে লইয়া থাকবায়। আর নাইলে কইতে অইবো যে, এক ঘরো আইলে কিতা লাগি আমার লগে খালি খেটখেটি খেটখেটি করে। খেটখেটি করে? খেটখেটি করে না? আমার ভাইয়ে? কে? তে করছে তে কিতা অইছে অখন? হে আমার লগে খেটখেটি করতো কেনে? কও তুমি করতা, তোমার অধিকার। হে কেনে করতো আমার লগে? আমার তো অধিকার আছে, ঠিক আছে। আমার ভাইয়ে তো খেটখেটি করে, সমস্যা কিতা? হালকা তো খেটখেটি করে, এগু সমাধান করিলাও, পালিশ করিলাও। হে আমারে জুতা দে পুছবার লাগি, হে আমারে শার্ট দে ধইবার লাগি, হে তার বই আমি আটাইতাম নি? না। আমি আটাইতাম নি? এগু তুমি আটাইতা না। জুতা তুমি কেনে ধইতা, হে ধইতো। হে জুতা দেয় কিতা লাগি? তার বউ না আমার বউ? হে জুতা ধইতো। তে অখন তুমি তারে জিগাইতায়, হে বিয়া করি আনছে, তুমি বিয়া করি আনছো? বিয়া করছি তো আমি, সুরত আলীর বউ তুমি। তারে আইলে আমি আইজ জিকাইমু। ইতা করে কেনে আমার বউর লগে, বামনটা পাইছি না কিতা? হে? এক গেল কই? তোরে কইয়া অইয়া গেছে নি কুনুখানো? ও হুনো, আমারে কিতা লাগি কইতো? তোরে কইছে না? না। আইজ মনো কর রে, না, হগুরে ফিটমু আজকে ফালাইয়া, অইটা মাততে লাভ নাই। দেখি এ গেল কইয়ে, আউক আজকে। তার একদিন কি আমার একদিন, আমার বউর লগে লাগাইছে মাই। এই বাসাই। কিতা ভাই? এই, ভাই কিতা? ও নুবা, ও বাসা, ও না। তুই কিতা কইছস? ভাই, ইতা করো কিতা লাগি তুমি? এই, তুই না আমার বউরে কিতা কইছস? তোর বুলে জুতা ধইতো, হতা ধইতো, তে তুই বুলে হে গালাগালি করছস, হে? কেনে তুই গালাগালি করলে আমার বউগুতারে, চান্দর লাখান টুকরা আমার বউগুতারে? ভাই, আমি কুন্তা কইছি না ভাই, ইতা কানো কানা ভাই। কানো কানা? বিশ্বাস করো না ভাই। ওরে বাবা রে, আমার সোনার চান আইছইন, কিচ্ছু জানইন না। বুঝা যায়, খোলা গোসল লইয়া খাইতাছইন না, বুঝছো নি? আইছইন, কিচ্ছু জানইন না। ও ভাই, তুমি বিশ্বাস করো না নি আমারে? আমি তো তোরে বিশ্বাস করি রে। বিশ্বাস তো করি গতিকে তোরে তো আমি ছোট থাকি বড় কইরা পালছি তোরে আমি। বিশ্বাস করি গতিকে। তে তুই না আমার বউগুতারে গালাগালি করতে নি? এই দেখো দেন যে কান্দা দেরে দের বুঝা যায়, এ কিচ্ছু চিনে না। হ্যাঁ? কিচ্ছু চিনে নি এ? না। কিচ্ছু চিনে না। তোমার ভাই তো কিচ্ছুই চিনে না। যা, ঘর থাকি বারো, তোর খানি উনি নাই ঘরো। যা, তুই যা, যা, চাইস না। সেমটা, যাইমুগি তোমার ঘর থাকি, কিতা অইবো, যাইমুগি। যা, ব্যাগটা লইয়া বারো। দেখছো নি, দেখছো নি কিতা করছি? সুরত আলীর বেলকি, দেখছো নি? সুরত আলী দিয়ে আচ্ছা, বন্ধ করো, বন্ধ করো। এই হুনু। যা, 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 যা। কত শখ করি ভাবি আনছিলাম। ভাবি আনছিলাম। ঝামেলা নিবে লাগি তুমি। ও ভাই, আমার কিলা বলিল? বলি লাইছে, তে কিতা অইছে তোর? কান্দস কিতা লাগি? চকুর পানি। তাবা দেবো না, লাত দেবো না একটা এসে। কানতে। যা, বারো। দেখো, বারো, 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 বারো। দিলাম, বারো। যে কান্দা দিছে গো, আমার বউরে গালাগালি করছে। দেখছো নি সুরত আলীরে? লাত মারি বিদায় করছি বাইরে। তুমি থাকো বউ, তুমি ঘরো যাও, আমি গিয়া গোসল করি, দুইজন সুখর গান গাইমু। ঠিক আছে? ওকে? যাও, অইছে, যাও। খুশি নি? এবার আসি তো, তে খুশি নি? যাও গো কইছি। এই, তোমার আজকে। ও ভাই, তুমি কিলা আমারে ভুললায় রে বা? ছোট থাকি আমারে বড় করছো রে বা ভাই। নিজে না খাই আমারে খাওয়াইছো। 2 দিন অইলো তুমি, ও ভাবিরে আমি আনছিলাম রে বা, কত শখ করি আনছিলাম রে বা। সমস্যা বেশি। বুঝছি, আমরা জিনিসটা বুঝতে পারবা। কই যাইতা পুতরা? জি না, চাচা সাব। না, না। মানে ব্যাগ টেগ কিতা, ই অবস্থা কিতা, গেঞ্জি এটা ভিন্ন আর শার্ট এটা কান্দো, কিতা অইছে? জি না, চাচা সাব, কিচ্ছু অইছে না। দেখি আমার সাইকেল। উবা, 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 বুঝি দে। তালই কও কিতা অইছে, বুঝি দে। তালই রে বা। আচ্ছা, কও, কও, কাইন্দো না, কাইন্দো না, উবা। বুঝি দে তোমার কাছে কাইন্দো না। দি, উবা, উবা, খাড়াও। কি অবস্থা, তুমি যে কইছিলা, ও বিষয় না কিতা? তার আমার মনে হয় ও বিষয়টা শেষ হইলে আমরা আচ্ছা, আচ্ছা, বাড়িতে সমাধান করলে আমরা। আমরা সমাধান। কই বেটি, আলো? বাড়িত নি বেটি? আব্বা, আব্বা, তুমি আইছো নি? ও, কিতা করো গো, বালা নি? দামান বেটা কই? আব্বা, তাইন তো বাড়িত বার অই গেছইন। আব্বা, ঘরো আইও। না, ঘরো না, অনু উঠানো লাগছে। ও, ঘরো যাইরাম না, মানুষ বেশি আমরা, আইছি আর দরকারে। তোমার রিপোর্ট তো রিপোর্ট কিতা গো মাই? আর আমার পুতরা বেটা কান্দি কান্দি কিতা লাগি বাড়িয়া গেছে। কিতা অইছে আব্বা? আমার পুতরা কান্দি কান্দি গেলা, কেনে বারইয়া মারতো নে। তুমি কিতা করছো তারে? ইখান তো আমি জানি না আব্বা। তাইন জানইন, তাইন আইলে কইবা না। তানরে ডাক দেও, কই গেছইন ডাক দেও। বউক্কা, তাইন আইবা না। বউ পুতরা বেটা। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। ভালা আছইন নি? হ্যাঁ, আছি ভালা। কোন সময় আইলা আপনে? মানে ও আইছি ও, মানে আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। এই, তুমি না আইলে আবার? কেনে বা, তুমি আমার ভাই, ঠান্ডা। না, আমার বউরে কি যা ব্যবহার করছে, বুঝলি? ও, তোমার ফুরি আমার, আমি বুঝাইতাম আইছি, বুঝাইমু ফুরিরে। তুমি তোমার ভাইর, আমার পেটর ভাইর লগে তুমি যদি ইতা করো মিয়া, আমার সামনে, তো আপর কারো কথা হচ্ছে, তো কানছে, ঠিকও কানছে, কিতা মাতো, কিতা কও? তুমি দামান না, এক চটকনা দিলাম রে তোমারে এবারে। কিতা মাতইন বা? কিতা আব্বা, আমি আসলে বুঝছি না। কিতা করছো আমার পুতরার লগে, কিতা করছো কও? ও আব্বা, আমি তো কিচ্ছু করছি না, আমি কিতা পুতরা কান্দে না রে? আচ্ছা, কত আমি শিক্ষা দিছিলাম তোমারে? আচ্ছা, বউক্কা। ও শিক্ষা তোমারে দিছিলাম। এটা তাহলে সব তুমি তো অন করো, ওই কিতা কইতাম, আমার পুতরা কান্দে। তো আচ্ছা, বউক্কা। পুতরা কান্দে এরকম। কিতা কইতাম? কিতা গো মাই, কিতার লাগি আমার পুতরা কোথায় এই কষ্ট কান দিছো? ও আব্বা, আমি তো কিচ্ছু করছি না, আমি কিচ্ছু করছি না। না, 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 আমি তো কিচ্ছু করছি না। তুমি করছো নি? না। তে কে করলো আমার পুতরারে কান্দাইলো? না, এটা না, তো আচ্ছা, তাহলে এটা অখন আমি জিগাইরাম তোমার পুতরারে বিস্তারিত, তারা সামনে কওয়া ভালা, মোকাবিলা মুখে মুখে। ওই, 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 সামনাসামনি সবটা ভালা। বাহ, বন্ধু, কও চাইন তোমার কিতার লাগি তুমি মনে করিলাও? মিছা মাত মাতাইও, মিছা মাত আমি ভালা পাই না। তা তুমি কান্দি কান্দি কেনে বাড়তেই যাই রে, এখন তো কও। তালই সাব, কও। তো জিগারি আমার বড় ভাই অইলে বাপর সমান, বুঝছো নি? ঠিক আছে। বড় ভাই আমার দূরতে মাত, দূরতে মাত, আস্তে মাত, আমি হুনি, হুনি না, দূরতে মাত এক জারা। আমরা হুনরাম, তুমি না লইব। ওখানে একটু জোরে কইলা, বেদিশ হয়ে গেছে তো তোর ভাই, কও। আমার বড় ভাইরে আমি আমার বাপর সমান মনে করতাম, বুঝছো নি? তাইন না খাই আমারে খাওয়াইতা, কত কষ্ট করি আমারে বড় করছইন, আমি কেন মান বা আমি কেন দেখতে পাই না। ইতা কষ্ট দেখিয়া তান আর সহ্য অইছে না। আবার আমি কইছি আমার বন্ধু ঘুরে গিয়া, বলে, "ভাই, বন্ধু রে, আমার ভাইর লাগি এগু কইন্যা দরকার, আমার এগু ভাবি দরকার। আমার ভাইয়ে কত কষ্ট করে, ইতা দেখিয়া আমার আর সহ্য অর না।" তো আমার বন্ধুয়ে কইছে, "আচ্ছা বন্ধু, আমি দেখমু নে, চিন্তা করিস না।" আচ্ছা, আর কওয়া লাগতো না, আমি বুঝিলিছি, আর লম্বা করার দরকার নাই। কিতা বে, আমার ভাইরে অলা কষ্ট দিছত নি তুই? হ্যাঁ? আমার ভাইরে তো জীবনে আমি কষ্ট দেই না। ই কষ্টটা তুমি কিলা দিলে? আমার ভিতর তো ফাটি যাবে। তুমি কুনতা মাতো রে বা, মাতার থাকলে। আমার তো মিজাজ নষ্ট করি লিছে আমার ফুরি। এখন আমি কুন মুখে যে বাড়ি দিতাম? ও শিক্ষা আমার ফুরিরে দিছলাম নি, আমার পুত মানে ওর লগে ওখান করতো, পুতরার লগে। অখন হুনো, পুতরা যেখান অইবার অইছে, আমি আমার ফুরিরে আইছি শাসন কইরাউ যাইমু ইনশাআল্লাহ। ও তাহলে হুনো, উল্টা পাল্টা মাত না। বালা টিকে বুঝে করে বা কিতা অইছে না, ভিতরে কথা না কই। আচ্ছা, তো কই হুনি। মনে হয় কইলাও, খুলিয়া কইলাও। যাই হোক, তালই সাব, অনেক কষ্ট মষ্ট করি সাল্লা খানক ভাবি আনছি ঘরো। আনার পরে ভাই একজনে সকাল অইলে আমারে ডাকিয়া তুলতা। বুঝছইন, আমার ভাই দিন ডাকিয়া তুলইন না। তুলিয়া তাইন নিজে নিজে খাইন, কিন্তু আমি উঠিয়া গেলে আমারে খাওয়াইন না, আমারে কুনতা কইন না। খাইতে নি না খাইতে না, কয় থাকি আইছস, কয় যাইতে, কলেজো যাইতে নায় নি, কুচ্ছু কইন না, বুঝছো নি? অলা অবস্থা। ওই তো আমি, আমার কান্দে অখনো শার্টটা অইছে। আমি কলেজ থাকি আইয়া কইছিলাম, "ভাবি, আমার শার্টটা ধইয়া দেও।" তাইন আমার শার্টটা ইটা করে লইছইন। কইন, "তোর শার্ট আমি ধইয়া দিতাম কিতার লাগি, তুই তোর শার্ট ধইয়া রাখ না।" আচ্ছা, তোর শার্ট তুই ধইতে, তাই তো ধইতে। লয়, আস্তে আস্তে। ও, মাইতো না। আগে এক সময় অখন মাথাত গেলে উল্টা মাথা লাগে। আগে এক সময় তুমি তার শার্ট ধইয়া দিছো, অখন তুমারে বিয়া করাইছিলে বড় আশা করিয়া, তুমার বউ আইবো ঘরো, তার খেজমত করবো। অখন তুমি নিজেও দেও না, বাপ। অখন তো তুমি দেও না, তুমি তো অখন বাবু অই গেছো, পাঞ্জাবি পাঞ্জাবি লাগাইয়া, বউরে দেওয়ার দেও না, অখন তার শার্ট ধইতো নি? তার সাথে যে গালাগালি করছে আমার বউরে, কুদাইছে। বুঝছো, হে গালাগালি করলো না কিতা, হেও দুঃখে করছে। তাইলে যদি তার বিচার আছে। জি না, তালই সাব, আমি গাইল্লাইছি না। আমরা বিচার করমু। আমি ঘরো আইয়া মাইতো, আমার ভাই আমারে বিদায় করি লইবো, তান ঘরো থাকতাম না। আচ্ছা, আচ্ছা, হুনো। আমার ভাইরে ওলা কষ্ট ওই দিছে। একটা মাতলে অইতো না, অখন তাইনও কিছু কউক্কা। কও চাইন কিতা? আফা কউক্কা। আমি কিতা কইতাম? আসলে আমার কওয়ার কিচ্ছু নাই। আসলে আমি একটু বিরক্ত বোধ করতাম, ওইতো আর কিচ্ছু নাই। আমার একটু বিরক্ত লাগতো। যখন আমি আর তাইন মাততাম, তখন তাইন আইয়া উধাও অই যাইতা। কই থাকি উধাও অইতা, নিজেও জানি না। আমি আর তাইন মাতো লাগলেও একটা না একটা ডিস্টার্ব শুরু অই যেত। তখন থাকি আমার মাইন্ডো অইলো যে এনে কি কুনু রকম বাড়ি থাকি হরানি যায়, কিন্তু আর আমার ফ্যামিলি কুনু ডিস্টার্ব অইতো নায়। এখন দেখি ও থাকি তানর পিছনে লাগছিলাম আমি। ও শিক্ষা আমি তুমারে দিছলাম নি? তুমার মায়ে আমার লগে কিলা ব্যবহার করতা বাড়িত শিখছিলায় না? না শিখছো না? ও তালই। তো পারে নি? হুনো। আব্বা, আমি বুঝছি না, আব্বা। অখন আমার ছোট ভাই কিতা কইছো? হুনো ভাই, তুমি যেখান কইছো, অখন তুমার কথা অয় না। তার মা নাই, ছোট থাকতে তার ভাইয়ে বড় করছে। হয়তো ভাবি আনছিল অখানর লাগি যে বড় ভাইর বউ মার সমান। তুমার গেছে মনে করিল মার আদর পাওয়ার লাগি, কিন্তু ঘুরাইয়া মা তো নাই, ঘুরাইয়া বাড়ির চাকররও সম্মান পাইছে না, হে তো আটে রাস্তায় রাস্তায় কান্দে। হে তো কইতে পারে না। ওলাখান দিছো তুমি, আর তুমি আমারে কইছো উঠিয়া, তুমারে হে মারছে, জুতা দি ইটাইছে, কাপড় ধোয়ার লাগি। তুমারে অত্যাচার করছে, আমি জাগা বেচিলাইছি দুই কিয়ার, তুমার জন্য দিলাইছি, শাড়ি দিছি, গয়না সবটা দিছি। তুমি কিতা করলে আমার সোনার ভাইরে? বড় বড় লেকচার। আফা, তুমার গেছ থাকি ইটা আশা করছিলাম না। ভাই, ও সোনার ভাই রে বাবা, রে বাবা, রে বাবা, ও ভাই, কিতা করিস না রে ভাই, আমি তোরে বুঝছি না রে বাবা ভাই। যাও। বুঝছি না রে বাবা। যাও, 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 যাও। ঠিক আছে। খাইছো, হইছে না বা? খাবাও না। আয় রে সোনার ভাই, খাই, খাই, যাও। যাও, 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 পুতরা, ঘরো যাও।